าบเอง ก่อเอง ก่อเอง ฉาบเองพี่น้องเอ้ย บ่มีเงิน บ่มีเงินจ้างช่าง ตักปูนเอง หิ้วเอง เบิ่งแน่ ใส่ถังสีเลย อันคู่นี้มันหัวเบิ่งแน่ สองทีกัด โอ้ย สองทีนี่แฮงขนาด ต้องรีบเด้พี่น้อง รีบบ่ได้เด้ มันเป็นปูนฉาบ ใส่ถังสีเลยผมตัวนี้ บ่เก่งเลยพี่น้องเอ้ย แต่ก่อนก็เคยไปทำงานอยู่แถวภาคใต้อยู่ ถุงมือก็บ่ใส่ รื้อฟื้นความเป็นช่างพี่น้องเอ้ย 10 กว่าปีแล้วที่ผมบ่ได้ฉาบปูนนี่ อ่ะ เบิ่งกล้อง ย้ำมาใกล้เบิ่ง ให้พี่น้องเห็นฝีมือตาแก้ว เอาให้อยู่มุมนี้เด้อ ตาแก้วสิโชว์ หลานสาวนะครับ เป็นมือกล้องให้ ปื๊ด ปื๊ด ตกเป๊ะ ว้าว ตกเป๊ะ ปื๊ด ออกข้างเด้อพี่น้อง การออกให้ออกข้างข้าง โอ้ บักน้อยๆ นี่ก็ดี จะมาเปี้ยหยังดอก ปื๊ด ขึ้นมาแล้วออกข้างข้าง แต่ก่อนเนี่ยผมไปทำงานอยู่ภาคใต้ ผมไปหัดช่างไม้ หัดช่างปูน เถ้าแก่ โอ้ย อันหัวหน้าบอกให้ไปฉาบท้องคาน ท้องคานมันก็ตกเป๊ะ ตกเป๊ะเด้อพี่น้องผม โอ้ย บาดนี้อันหัวหน้าเลยว่า เป็นไหมช่างอะ ฉาบเป็นไหม เพิ่นว่า เป็นครับ แต่ว่าผมไม่ค่อยถนัด ออกไปลูกเอ้ย ปูนกัดเด้อลูก อันอีเอื้อยเอิ้นบักหำน้อยบักนี่ไปนำแหน่ ผมก็เคยเฮ็ดอยู่ดอก แต่ว่าหั้นโดนแล้ว คันเฮาเฮ็ดเป็นมันก็อยู่ในใจเฮานี่ ในฝีมือเฮานี่ล่ะ ก็มันอยู่กับใจอะ ใจแต่ว่าบ่เป็น บ่เป็นก็บ่เป็นจักเทื่อเนาะพี่น้อง แต่ร่อนทรายดีๆ เด้อพี่น้อง ให้บ่มีหิน ถ้ามีหินแกะเอาไปบ่ได้เด้อ เยี่ยม เยี่ยม ฝีมือ ย่องเจ้าของ ของย่องเจ้าของ บ่ย่องเจ้าของ ไผสิย่องแล้วเนาะ พี่น้องเนาะ ให้ผู้อื่นย่อง เขาจักสิย่องบ่ย่องล่ะ บ่ดีเขาก็ว่าดีล่ะพี่น้องเอ้ย ผมเฮ็ดงานมาหลายมื้อแล้ว มันเลยเจ็บต้นแขน มันเลยฉาบบ่ถนัด เฮ็ดงานผู้เดียวพี่น้องเอ้ย บ่มีเงินจ้างเพิ่น เอาบาดนี่ มุมกล้องก่อนบาดนี่ ช่วย ก็ขอบคุณหลายๆ เด้อพี่น้อง เห็นหน้าบ่ล่ะ ขอบคุณหลายๆ เด้อพี่น้อง ที่เขาเบิ่งเขาชม ให้กำลังใจตาแก้วกะกดไลค์ กดชูมือขึ้นนะพี่น้อง กะติดตามช่องยูทูบผมเนี่ยเด้อ มันเป็นช่องน้อยๆ อยู่ ช่วงนี้ก็บ่ค่อยได้ไปไสละ ต่อเติมบ้าน ต่อเติมห้องให้หลานสาว อันตัวนี้ก็อีกมุมหนึ่งดอก อ่ะ หันมาทางนี้เนี่ย ทางนั้นมันบ่ค่อยโซฟา เดี๋ยวหันไปหลายทางมันโหกก็ดี ก็กดกระดิ่งติดตามให้ตาแก้ว อีกแค่ 2-3 มื้อตาแก้วสิไปหาดอก ผู้ใดมาหาตาแก้วก็ดี ไปไวมาไวหลายมันก็ภาพมันหลุดเนาะ ก็ตาแก้วก็จบคลิปเท่านี้แหละครับ ครับ สวัสดีครับ